নূরের নবী, ধ্যানের ছবি গো, আপনি নবী আমার জীবনের জীবন। নবী আপনি, নবী আমার জীবনের জীবন। আপনি আমার সঙ্গের সাথী, অন্ধকার কবরের বাতি। আপনি নবী আমার নির্দনিয়ার ধন। কবর হাশর মিজানে পাই যেন নবী সামনে। আপনি নবী আমার জীবনের জীবন। নূরের নবী, ধ্যানের ছবি গো, আপনি নবী আমার জীবনের জীবন। নবী দেইখা আপনার মাজেজা, ভাগ্যবতী বিবি খাদিজা, সঁপে দিলেন জীবন আর যৌবন। দেইখা আপনার মাজেজা, ভাগ্যবতী বিবি খাদিজা, সঁপে দিল জীবন আর যৌবন। ওরে ধন দৌলত যাহা ছিল, সকলই সঁপিয়া দিল, বানাইল আপনার আপন। বুঝছি গো বউ, পেটো ভুক লাগছে। আও, তুমারে নিয়া দেখি কুনু কারণে চাইরটা খাওয়াইতাম পারি। কিতা করমু? ভাগ্য, আইজ ভাগ্য, আমি ফকির আর তুমার মুখর জবান আল্লায় নিছইন। এর বাদেও বুঝি, আমি জামাই অইয়া পারলাম না ঠিক মতো তুমারে এখান কাপড় পিন্দাইতাম, চাইরটা ডাইল ভাত মুখো তুলিয়া দিতাম, সবউ তকদির। আয় বউ, দেখি, আল্লার যুদি হুকুম অয়, উপাস মরতাম নায়, আল্লার দুনিয়াত কেউ না কেউ আমরারে সাহায্য করবো। আয় বউ, আয়। নূরের নবী, ধ্যানের ছবি গো। ইয়া আল্লাহ, দেও রে বা, 5 টেকা, 10 টেকা করিয়া যার যত তৌফিকে লয় দেও রে বা। ইয়া আল্লাহ, দিয়া যাও রে বা। রোজা হাশরে কইরা লইও পার দয়ালে নবী গো। রোজ হাশরে কইরা লইও পার। বিসমিল্লাহ বলিয়া ভাইয়ে করছেন টেকা দান। আল্লাহ। ইহকালে পরকালে করিও আসান দয়ালে নবী গো। রোজ হাশরে কইরা লইও পার। এটা গাইতে জুরে গাও। দেখো, এইটা দিদি, এইটা দিদি। দয়াল নবী, প্রাণের ছবি রে, কোন পরাণে নবী পাব গো দর্শন? কোন পরাণে আপনারে পাই, আমার তো মোর জানা নাই। কোন পরাণে নবী পাব গো দর্শন? ইয়া আল্লাহ, দরবার। আল্লার ওয়াস্তে দেও গো, কেউ আছো নি গো? দিতে রাজি নায়, টেকা পয়সা দিতে রাজি নায়। এমনে দেখবায় কত টেকা অবায় অবায় কইয়া পান লইলিবো পাঁচটা বাজিয়া, কিন্তু কই দেবো? দিয়া যায় 2 টেকা, 2 টেকা, আইজকাইল 2 টেকা কিতা অয়? অখন দেখবে 2 টেকা দিব, অগুন রিটার্ন দিব। ইতা মাত কথা বাদ দেও, গানে ধরো। বুঝছো নি? কথা, ওই 4 টেকা দি দিব, ওটা দিলাম। আমার জীবনের কিবা অফিস? কিবা কইতায়? আইছি আল্লার রাস্তে সাহায্য নি পাই। সাহায্য ইনো দেখো না নি, আমরা ইবাদত লইরাম, তুমরা অইন্য বায় যাও না কেনে? ও ভাইসাব, আল্লার দুনিয়াত হকল জাগাত তো আপনার আমার হকলর অধিকার আছে। ই জাগা আর ই জাগা কুনু আগলাইল আছে নি ভাই? না, না, ই গাঁওত আমরা ভিক্ষা করমু, তুই অইন্য বায় গিয়া করগি যা। ও ভাইসাব, আইছি রে ভাইসাব, দেখি না নে দুই তিন খানো গিয়া নি, থুড়া নি, পেটো পানি জুগাইতাম পারি। ইনো আমরা লইরাম বে, তুই অইন্য বায় যা। আপনারা তো বইয়া লইরা, আমি না আটি, আমার ঠেঙ্গো লক্ষ্মী আছে। তো তুই ইবা হামাইলে আমরারে আর কেউ দিব নি? আমি তো ঘরে ঘরে যাইমু ভাইসাব, আপনারা তো প্রত্যেক মানষে দিব আপনারারে। তো ঘর থাকি তো অনো বইলেও তোরে লইল, ইনো আইয়া আবার কেউ দিব নি? ইনো তো আমরা বইছি, ঘর থাকি বারই অনো আমরারে দিত। কিতা লাগি খানোখা বেজাল কররা ভাইসাব? আইছি দেখি না। তুই কিতা বুবা নি? ও। কিতা তোর? আমার বউ, তাইন মাততা পারইন না, তানর জবান নাই। কিন্তু তোর বালা ব্যবসা চলের বেটা রে। ডাবল চান্দা লইরে। তে আমারে নাকি তোর লগে? ই কিতা কইন ভাইসাব? আপনারে চিনি না, জানি না। আপনারে কেনে আমি লগে নিতাম? আপনে আপনার জাগাত আছইন, আমি আমার আছি। রে বাবা ভাই, অন্য বায় লগে যা, ইবা যাইতে পারতে না, যা। ইনো আমরা আছি, ওই যে আমরা দুগু। ভাইসাব। ওই যে। ইটা বাদ দে রে, যা ঘুম দে। ও ভাইসাব। ওই তো ওই। আপনারও আমরার লাইনর, আমরা অসহায় মানুষ, সাহায্য লাগি আইছি। অখন আপনারে দিয়া যদি আমরার প্রতি দুখ দরদ না থাকে, তে দুনিয়াই চলবো কিলা ভাইসাব? আপনে রাস্তা না আটকাইবা না। এ, তুই জুয়ান বে, তোর বউরে কামো দেস না কেনে? আমার হামানি রই। আর ইনো বইয়া সময় নষ্ট করলে রে ভাইসাব, আমার অইতো না, আমার পেটো খানি জুটতো না। শুনা ভাই, আইজকে যাইগি রে ভাই। যা, ঘুম দে, নোলা খাপ করে যা, ঘুম দে। তুই বুঝরে না বেটা, ইতারে ছাড়লে বাদে আমরারে গেলে দিব নি, ডাবল কেউ দিব নি? দিব না আল্লাহ। বো, বো, বো। তুই ছাড়লে বেটা, দয়া দেখাইতায় না, লইলিতায়। ওই আমরার লাখান রে ভাই, গো, আমরা, আমিও লেংড়া। ধর, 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 গান ধর, দেখে দেখ, কেউ দেয়নি। রোজা সরে কইরা লইও পার, দয়ালে নবী গো। রোজা সরে কইরা লইও পার। একটু জোরে কইও, তোর গলার সাউন্ডটা যেমন নিচে, আর পয়সা নিতে সময় পুরা বার তুকাস। চিল্লানি লাগে আমার, আউকানি লাগে আমার, আর বার তুকাস আর বার সমান সমান। আইজ দিন বার তুকাইবে তে একবারে তাওয়াই দিমু কিন্তু। জোরে কো। রোজা সরে কইরা লইও পার, দয়াল নবী গো। রোজা সরে কইরা লইও পার। বিসমিল্লাহ বলিয়া। আল্লাহর নবী নূরের ছবি গো, আপনি নবী আমার জীবনের জীবন। ও ভাই, বাড়িত নি গো? অসহায় গরিবরে সাহায্য করো রে গো। বাড়িত কেউ আছো নি গো মাই? হ্যাঁ? জি। আল্লাহর রাস্তে কিছু সাহায্য করো না গো মাই, আল্লায় দিবা নে পেটে পেটে শান্তি করিয়া। আচ্ছা, ঠিক আছে। ও সুয়া, সুয়া। জি, ভাবি। ও বালিশর অনো গো, তোরা বাংতি পয়সা আছে, কোনটা আন। ইয়া আল্লাহ। আপনারার বাড়ি কোনানো? আমরার বাড়ি বাক্কা দূর গো মাই, বাড়ি ঘর নাই। আমরার বাড়ি ঘর নদীয়ে ভাঙ্গিয়া নিছে। জি, এমনি কোনানো থাকইন তে? ভাবি। বাজারো এক কলোনি। ইয়া আল্লাহ, আল্লাহর রাস্তা যে সাহায্য করছে আল্লাহ, তুমি তারে শান্তি করো, পেটে পেটে শান্তি করিয়া দাও। একে 70 দিও মাবুদ, একে 70 দিও। ও মাই, বেজার অইও না, একটা কথা জিকা করি। ও, তুমাতান গাঁওত কিতা ফকিরর কুনু কমিটি আছে না কিতা গো মাই? তুমরা গাঁওত হামাইবার সময় নাই। কয়েকগু ফকিরে আমার লগে বড় বেজাল করলো। কয় ই গাঁওত বুলে আমি আইতাম পারতাম না। তারার মনে বাটো কম পড়বো। আচ্ছা গো মাই, বেজার অইও না, আরোখান কথা কই। আমার বউ নানি আস্তা বিয়ান থাকি আমরা আটরাম। দানা পানি কুন্তা পেটো গেছে না। যদি ঘরো কুন্তা খাইবার থাকে, চাইরগু ভাত আমরারে দেও না খানি। ইয়া আল্লাহ, আপনে ভাত খাইতা কইরা। আমরা যেতা আছিল, আমরা তো খাওয়া দাওয়া করিলিছি, আর ফ্রিজো তো তরকারি আছে নানি, ভাত আছে। আচ্ছা, কুনু সমস্যা নাই, আপনারা অনো বউক্কা, আমি ব্যবস্থা করাম। সুয়া, তুই গিয়া নানি ফ্রিজো যে মাংস তরকারি আছে, অগুন বাইর করি গরম বুয়া। আর ভাত যেতা আছে, এগুন তো তারা রইছে। আচ্ছা ভাবি, আমি যাইরাম। আল্লাহ, আল্লাহ, তুমি পেটে পেটে শান্তি করো রে বা আল্লাহ। জানো নি গো মাই, আমার বউগুতা বুবা, আর আমি ফকির। এর বাদে আমারে ফালাইয়া তাই যার না, আমিও তাইরে ফালাইয়া যাইরাম না। কিতা করবা, বউ তো বউ। আল্লাহ, আল্লায় তুমরারে চাইরো ছন্দে পুরা করি দেউক্কা গো মাই, আল্লায় পুরা করি দেউক্কা। ইখান আপনে একটা কথা ঠিক কইছইন, বউ তো বউ। আসলে বুবা, কানা, আতুর, লেংড়া, এরা কেউ আটকে না। মেইন অইলো গি মন। সুয়া, তুই গিয়া তরকারি বাইর কর, আমি তারে, আপনারা অনো বউক্কা। কিতা কইছো জানুন? কিতা তরকারি বার করার, কিতা করতা বুঝলাম না। মেহমান মুসুর আইছে নাকি? না, এক জোড়া মাংস তরকারি আছে ফ্রিজো। অউ তারা আইছইন আর কি, কইরা চাইরটা ভাত দেওয়ার লাগি। অউ সুয়ারে কইরাম তরকারি বাইর করতো, গরম করতো, ভাত এক চুনটি আছে, অউ তরকারি গরম করি ভাত দিমু। হারাম। ওয়ালাইকুম আসসালাম, বাড়ি কই? বাড়ি বলতে আমরার আর কুন্তা নাই ভাইসাব, আমরার বাড়ি গাঙ্গে ভাঙ্গিয়া নিছে। তো ফকরানি অকল দেখা যায়। তুমি ফকির সকির অনো আমার বাড়িত বার করাইয়া করাইয়া তুমি ফ্রিজ থাকি বার করাইয়া মাংস তরকারি খাওয়াইতায়। এরা কিতা ডিজিজ ফিলাই না কুনু মেহমান গুছাবে? হ্যাঁ? তুমার দেখি ওরকম একবারে বেশি বাড়ি গেছে কই যাও। এই, আরে, ওখান থাকি। ভালো? ই কিতা মাতো তুমি? তুমি ইতারে বওয়াইয়া তুমি কেনে বাড়ির মাঝে খাওয়াইতায়, বাড়ি তো অপরিষ্কার করি ফালাইলে, কিতা বুঝো তুমি? ফকির ফকরা যা চুরি চুরি করিয়া লইবো ঘরর হকলতা। ইলা কইন না, তারা অসহায় মানুষ, চাইরটা ভাত তুমি বাস্তবতা জানো না, বেটি মানুষ ঘরর সিফার মানে বইতাছো, পর্দার আড়ালে বাস্তবতা তুমি দেখরায় না। ই ধরনর ফকির ফকরা হকলতে কিতা করে যাবো নি? ওই ও জোয়ান, আত পাও সবতা তারা ঠিকঠাক মতো আছে, ইতা সুদো টেকা লাগে, আমি জানি ভালা কইরা। তুমি বেশি বুঝবায় না। আমার হাঁপানি রোগ, আমি কুনু কাম করতারি না। আর আমার বউ আবরা, বুঝছইন নি? আর কুনুখানো বারা কামো দিনা দুই এক ঘরো দিছলাম, বাদে তারা নজর দিলা আমার বউর মুখা, ও আমার লগে লগে। এ রে, ওই দেখো, ও না নি আমার আত, হ্যাঁ? ও আতে রে আমি বেঙ্গুয়া। ওই সিধা আমি ফকির নি হবো। ও ফকির নি আমি। জি না ভাই, ইতা তোমার তাইনের মতো মানষরে আমি চিনি। এরে আমরা সুরমার ব্রিজো গেলে, ইতা কত জাতর কাহিনী অকল দেখা যায় রে বাবা, বা অকল। তুই বারে না। হয় বেটা, কি মাতের বা, জি না, এই না, সেই না। আচ্ছা, পারে না, ইলা তারার লগে ইলা মাতিও না। তুমি ইতারে চিন্তা নাই, তুমি সুযোগে সদ্ব্যবহার করি লিবো। তুমি অন্য বয়া যাইবে মাথা না, দেখবায় ভাই ভাই হামাইয়া যাবা, ধানের বস্তা লইয়া যাইবো, টেকা লইয়া যাইবো, সোনা লইয়া যাইবো। ইতাই তো ভালা লাগছে না, মাইব। বারো এখান থেকে। বারো, বারো, বারো। আল্লাহ, আল্লাহ, ফকিরের ফকির। কুনুদিন তোরে আমার বাড়িত দেখি না। বারো, এ ফকির ফকির আমি দেখতে পারি না। ইতা কাম কাজ করে না, কাম কাজ ফাঁকি দেয়, অন্য ভিক্ষা করে, বুঝো না তুমি। গিয়া দেখো রাতে তারা কিতা করে, নানান ধরনের ড্রাগসের ব্যবসা করে। তুমি আমার ইতা শিখাও। এরে, ইলাখান মাতিও না। এরার মুখেদি চাইয়াও বুঝা যায় এরা অসহায় মানুষ। সব মানুষ তো আর এক লাখান অয় না। আর তুমি তারার লগে যেতা ব্যবহার কররায় না নি, ইতা ঠিক নায়। তুমি যে তারার লগে ইলা মাতরায় না নি, পাপর ভাগিদার অইরায়। এরা যদি মন থাকি তুমারে অভিশাপ দিলায়, তখন তুমার কিতা অইবো? অভিশাপ? ওতায় দিবো। আর ওতার অভিশাপ আমার লাগবো। কইল জান, তুমি কিতা পাগল অই গেছো না ইতা? ইতা ঠিকঠাক মতো মুইতা পানিও লয় না। ইতা আমার অভিশাপ দিবা, আর আল্লায় ওতার অভিশাপ গ্রহণ করি লিবা। ইতা তুমারে কে কইছে? এই, বারাই যাও এখান থাকি, বারাও না। ভাইসাব, আপনে যে ব্যবহারটা কররা, আসলে ইটা ঠিক না। এই ধন সম্পদ, গাড়ি বাড়ি, টেকা পয়সা, কুনটাউ চিরস্থায়ী না। আল্লায় ধন দিয়া মানষর মন পরীক্ষা করে। আপনে মানুষ অইয়া জন্ম লইছইন ঠিক আছে, কিন্তু আরকজন মানুষরে আপনে মানুষ হিসাবে গণ্য কররা না। মানুষ অইয়া জন্ম লইয়া আবার মানুষ অইয়া বাড়িয়া উঠা লাগে। বউ, অভিশাপ দিও না। বড়াই আর অহংকার চিরদিন থাকে না। ভাইসাবে অত বুঝরা না। অভিশাপ দিও না। যাইরাম গি ভাইসাব। ইয়াল্লা, ও ভাই, তুমি তান মনো কিচ্ছু নিও না। আর আমার জামাইরে ইলা অভিশাপ দিবা না। কই জানো? চুপ, চুপ থাকো। ফকির ফকরা দিছে, তুমি আবার খাজমিনি তো কও কিতা? ইগু অভিশাপ দিলে আমার লাগতো না কিতা? এই ফকিরের ফকির। বারাই যা, বারাই যা। ই টেকা দে, দে, দে টেকা দে। ই টেকা রাখো। বারা কইছি, বারা। টেকা লইছো কিতা লাগি? তা ফকির ফকরা আমি ভালা পছন্দ করি না, ফকিরের ফকির অকল। বারাই যা, লালা, খাই দিমু কইলাম। কি আমার নীতি বাক্য দেরা ওয়া? ভাইসাব, ধন সম্পদ চিরস্থায়ী না। তুই আর থাকবা না কিতা রে দুনিয়াত, হ্যাঁ? তুমারে নিষেধ দিলাম, ই ফকির ফকরা আমার বাড়িত জাগা দিবা না। ঠিক আছে? তোর বাপের লগে সংঘর্ষ তুই অনো। কি অনো মানবতার ফিরিয়ালি অইছে তাই? ছি, ছি, ছি। আমি অত খারাপ মানুষর লগে সংসার করলাম। তোর ভাই ইলা কেনে? হ্যাঁ? একটা গরিব মানুষ দেখতা পারে না, ফকির ফকরারে দেখতা পারে না। ছি, ছি, ছি। জি না, জি না, ইলা কুন্তা নায়। হুনউক্কা, আমার মার ওফাতের তারিখ, সিন্নির তারিখ, বুঝছইন নি? আমি চাই যে আপনারা হকল থাকতা। ইয়া, ই কিতা কইন? আমার একটা স্ট্যাটাস আছে না, হ্যাঁ? আমি চাই সব গণ্যমান্য ব্যক্তি যারা আছইন আমার অত্র অঞ্চলে, আমার গ্রাম কিতা, আরো আশেপাশে গ্রামে যারা গণ্যমান্য ব্যক্তি, ই ফকির ফকরা নায়, সব গণ্যমান্য ব্যক্তি, অবস্থাশালী মানুষ হকলতে যারার স্ট্যাটাস, যারার লেভেল আমার লগে যা, বুঝছইন নি? মেম্বার সাব, অউ ধরনের মানুষরে আমি আনিয়া দাওয়াত খাওয়াইতাম আমার মার উফাতের তারিখ, মৃত্যুবার্ষিকী। জি অয়। না, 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 ইখান আমি মানলাম না। আপনে যেখান কইরা আপনার কথার লগে আমি একমত অইতাম পারলাম না। মানে, অউ সময়ও তো আমার স্ট্যাটাসটা আমি দেখাইতাম। প্রত্যেক দিন তো আমার বাড়িত আমি গরু ফালাইতাম পারতাম না, বুঝছইন নি? জি অয়, জি অয়। অয়, আপনে জানাইয়া দেউক্কা, সবরে জানাইয়া দেউক্কা যে তারা সকল থাকতা। জি অয়, আগামী শুক্রবারে করতাম চাইরাম আমি। জি আচ্ছা। জি অয়, না, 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 ইতা মোল্লা, মুন্সি, ফকির ফকরারে খাওয়াইয়া তো লাভ নাই আমার, আমার কুনু লাভ অইতো নায়। এরা কেউ কিছু গপ দিবো, কেউ গিয়া কইবো, কিতা খাইছে না খাইছে। অনেক সময় আমি যে আইটেমগুলা রাখমু, এই আইটেমগুলা ঠিকঠাক মতো কইতো পারতো, উচ্চারণও করতো পারতো না। আর আমার মতো যারার স্ট্যাটাস আছে, লেভেল আছে, তারারে যদি দাওয়াত খাওয়াই, তারারে যদি সিন্নি খাওয়াই, তখন তারা একসময় আরো 10 জনরে গিয়া গপ দিবো যে বদর মুন্সির বাড়িত গেছলাম, দাওয়াত খাইছে, অত টেকার গরু আছলো, অলাখান মেহমান আইছইন, হেরা আইছইন, অমুক আইছইন, অমুক ডিসি আইছইন, অমুক এসপি আইছইন, লগে লগে আমার স্ট্যাটাসটা আরো বেশি উন্নত অইবো, বুঝছইন নি? জি অয়, জি অয়, জি অয়। না, বর্তমান জামানাত সোসাইটি মেইনটেইন করতে গেলে ইটা একটু ভাবা লাগে, মেইনটেইন করা লাগে, বুঝছইন নি? জি অয়, জি অয়, প্ল্যান করিও লাইফটা চালাইন লাগে, আবেগে জীবন চলতো নায়। জি আচ্ছা, জি আচ্ছা, খুশি অইলাম। অউ উপকারটা আমার করবা, হকলরে জানাইয়া দিবা, বুঝছইন নি? আর গরুর কিতা ভাইসাব, দাম কেমন? আচ্ছা, আমার বাজেট 2-2.5 লাখ। জি অয়, সিন্নি করতাম একটু বড় করি তো করা লাগবো। আচ্ছা, ভালা থাকো, আসসালামু আলাইকুম। কই যারো? সুবা? ও গুলজারু। জি? ছুয়ার লইয়া আও একটু। সব দিবি তো, কোথায় দিবি? হুনো, ও বিষয় যেটা, আমার আম্মার তো মৃত্যুবার্ষিকী আইলো আগামী শুক্রবারে। অখন আমি চিন্তা ভাবনা করছি, যেহেতু মৃত্যুবার্ষিকী আইলো, তো একটা গরু ধরমু, বিশাল বড় গরু। যারা অবস্থাশালী মানুষ আছে আমার লাখান বা আমার চেয়ে আরো উপরে পর্যায়ে যারা আছে, হকলরে খবর দিমু, দাওয়াত দিমু, তারা আইয়া খাইবো, আমার মার লাগি দোয়া চাইবো। আর মানুষরে গিয়া কইবো আমি কিতা করছি না করছি। বুঝছো তো বিষয়টা? ঠিক আছে না? তুমি কিতা মানুষরে হুনানির লাগি নি তুমার মার শিন্নি করতায়? হুনানির লাগি বলতে মার শিন্নি কররাম, ডাক ঢুল পিটা অইবো, বড় গরু ধরমু, হকলে জানবো আমার নাম, সুনাম আরো বেশি বাড়বো। আর কিতা? কিতা এমন সুন্দর না মাতো তুমি, যে তুমি অবস্থাশালী মানুষ কইতায়? ঠিক আছে কও, কিন্তু মেইন ইকানো যারা আইতো, যারা প্রাধান্য পাইতো, তারা অইলো গি এতিম যারা আছে, অসহায় যারা আছে, গরিব গুড়া, ফকির, তারা তো ভালা মন্দ খাইতো পারে না। তারা যুদি খাইয়া দোয়া দেয়, তে না গিয়া আমার হরির গিয়া হউজানো গিয়া কামে লাগতো, দোয়া ইতা কামে লাগবো। তুমি এরারে কইতায়, তুমার যারারে কইতায় আনো, কিন্তু আমি মনো করি যে ফকির ফকরারে তুমি আগে খবর দিতে অইবে। অয় ভাইজান, ভাবিয়ে যেখান কইছইন, ইখান ঠিক কইছইন। অয়, ভাবিয়ে যেখান কইছইন ঠিক কইছইন। বেল্লাতে তো ভাবির লগে সাইডে লাগিলে। ভাবিয়ে যেখান কইছইন কুনু লাখানও ঠিক নায়। এখান জিনিস বুঝা লাগবো। ফকির ফুকরারে খাওয়াইলে ঠিক আছে, আমার লাগি দোয়া করবো। এর মাঝে তো অনেক ফকির ফুকরারে খাইছত ভালা থাকে না। এমনে বাপ হিসাবে বুঝায় ফকির, টেকা নাই, পয়সা নাই। তলে তলে অনেক ফকির ফুকরারে চিনিতে শুধু টেকা লাগায়। না বুঝিয়া না ভাবির লগে চল ধরিস না। আমি যেখান কইছি কইলজারু নখানো। আমার বন্ধু বান্ধব যারা আছে অবস্থাশালী, আমার চেয়ে ভালা অবস্থান যারা আছে, সেরা অবস্থান যারা আছে, তারারে দাওয়াত করি না খাওয়াই, আমার লেভেলটা অটুট থাকবো, জাগাত থাকবো, ভালা থাকবো। ই কি জাত মাত মাতো তুমি, হ্যাঁ? অউ এখান কথা কইলে নি? আমি যতদূর তুমাতানর বিষয়ে হুনছি, তুমি আমারে কইছো যে আমার হরিয়ে কত কষ্ট করি তুমাতানরে ফালছইন। আমার হউরে যে সময় আমার হরিরে ছাড়ি দিলা, তাইন তান বাপর বাড়ি গেছইন। হিনো গিয়াও তুমাতানরে লইয়া ঠিকঠাক মতো থাকতা পারছইন না। পরে তুমাতানরে তাইন কত কষ্ট করি ফালিয়া ফুটিয়া বড় করছইন। তুমি কিতা তুমার অতীত ভুলি যিরায় নি? এক সময় তো তুমি তাইনও গরিব আছলায়। এর লাগি গরিব গুড়া তারা আগে দাওয়াত পাইতো ইখানো, বুঝছো নি? আর হুনো, তুমি যুদি তুমার বড়লোক যারা আছে তারারে কইতায় কও, ভালা কথা, আমি তো তারারে না কররাম না। তুমার যুদি গরিব গুড়ারে, ফকির ফকরা যারা আছে তারারে যুদি কইতে তুমার অসুবিধা অয়, আমি কইমু। কিন্তু এরা থাকতে অইবো। আর আরেকটা কথা তুমারে কই, বেজার অইও না। মনর মাঝে অত অহংকার রাখা ভালা নায়। তুমি আগে অতীতে কিতা আছলা, অখান চিন্তা করিও। তুমি এখন যে তুমার মানে তুমার কার্যকলাপ বাড়ছে, আমি কিতা কইতাম আসলে, আমার মুখ দিয়া ইখান আর না। হুনো, অত অতীত লইয়া পড়ি থাকলে আমার অইতো না। হ্যাঁ, আমি অতীত কিতা আছলাম না আছলাম, ইতা লইয়া ফুটছে আমার ভালা। তুমার মনো রাখতে অইবা, বেশি অহংকার করা তো ঠিক নায়। কোন সময় কার কোন পতন তুমি কিন্তু বেশি মাতিলে কইলজারু। বর্তমানটা লইয়া আসল। আমি বর্তমানে কিতা আছি, কিতা কররাম, আমি অকটা লইয়া সবচেয়ে বেশি ইম্পর্টেন্ট। অকটা ইম্পর্টেন্স দেওয়া লাগবো। অতীত তুকাইয়া লাভ নাই, বুঝছো নি? অতীতে অনেকের অনেক আমি অতা কিচ্ছু বুঝি না। আমার হরির শিন্নি অইতো, আমার অইলো দাবি আছে। যারা ফকির ফকরা আছে, গরিব গুড়া আছে, মাদ্রাসার এতিম বাইচ্চা টাইচ্চা আছে, আমি তারার খবর দিমু। অকটা অইলো গি আমার ফাইনাল। আর মানুষে কিতা করবো? আস্তা গাঁও উড়ি যিবো যে বদর মুন্সির মার শিন্নির সময় সাব্যস্ত কুনু মানুষ গেছে না, অবস্থাশালী কুনু মানুষ গেছে না। বদর মুন্সির মেহমান অইছে কুনু ফকির ফুকরা। আমার মেহমান কিতা ফকির আর ফুকরা, কেমন লাগে ইটা? তুমার মেহমান যারা আছে, এরা তো আছে, এরা তো থাকবো। কিন্তু ফকির ফকরা তো অইলো খাইতো, খাইয়া তো দোয়া করতো তারা। তুমি জানরায় আমার মেহমান কেটা? ডিসি, এসপি, মন্ত্রী, বিভিন্ন থাকবো আমার মেহমান। এরার কান্দাত দিন ফকির অকলরে আমি খাওয়াইবো। এরার কান্দাত আমি বইতাম, আমি তারার লাগি আলাদা ব্যবস্থা করমু। তুমার অত চিন্তা করা লাগতো না। ই দায়িত্ব আমি নিছি, আমি আমার দেখমু। আমার হউর হরি কিতা ফকির আছলা না কিতা? ভিক্ষা করছে রাস্তা রাস্তায় ঘুরিয়া। তুমার খালি ফকির ফুকরার লাগি মায়া বেশি। আমি মানুষ নায় নি? মানুষ তো, মানুষের তো মানুষের প্রতি আমার মায়া থাকবো। ইটা কোন ধরনের মাত কথা মাতো তুমি? কই যাবে? ঈদও তো কি করতায় তুমি? ইনো তো তুমার বিয়া লাগছে না। তুমি বুঝরায় না, ই ধরনের মানুষের লগে যুদি আমি যুদি সম্পর্ক করি, এরারে তো তুমার ই ধরনের মানুষ লইয়া কুনু চিন্তা করা লাগতো না। ইখান আমি আর সুয়া আছি, আমরা দেখমু। তুমি তুমার যুদি কুনান যাওয়ার থাকে যাও গি, যাও। আমি বাজারো যাইমু, গরু দেখা লাগবো। কিন্তু তুমারে আমি নিষেধ দিলাম, কুনু ফকির ফুকরা আমার বাড়িত আইতো পারতো না, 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 চিন্তা না। আমি তুমার বারবার ইলা যুদি অয় না নি, তে তুমি তুমার একলা শিন্নি করবায়, আমরাও থাকতাম না। এক কাম করিলে, হুনো, আমি তুমারে কই, রাগ গুসা করি, তখন রাগ গুসা করার সময় না। তোর ভাবিরে বুঝাস না কেন? এক কাম করিলে, তাইলে তুমি এক কাম করিও, আমার মেহমান মুসাফির সকাল থাকি আইয়া হাইঞ্জা করবো, তারা খাইবো, আর তুমার ফকির ফুকরা যা আছে তারা রাত্রে উন্দালো বইয়া খাওয়াই দিবা, ঠিক আছে? না, আমি উন্দালো বইয়া খাওয়াইতাম। আমার যেলা মন চায়, আমি আমার যেলা আপ্যায়ন করার দরকার, আমি অলাউ করমু। বুঝা যায়, তুমি ফকির নির্বাচন খাড়া অইতায়, ফকির অকলতে সভাপতিত্ব করতায়, নেতৃত্ব দিতায়, তুমি অকল দেখা যায় আমি তো খালি না ফকিরে কইরাম না, আমি তো কইছি অসহায় মানুষ যারা আছে, এতিমখানার বাইচ্চা কাইচ্চা আছে, কত মানষে খাইতো পারে না ভালা মন্দ। বড় লোক অকলে তো প্রত্যেক দিনে মাছ মাংস অকলতা খায়, এরা তো খাইতো পারে না ভালা মন্দ, যারা খাইতো পারে না আমি তারারে খাওয়াইমু। খাওয়াও তুমি যারা খাইতো পারে না তারারে। আমি ই ঢং ঢাং তুমার লগে করতে পারতাম না। দেখাম ভালা মন্দ করো, খাও, আমি আরাম করু, দেখাম। খাম নাই, খাম। দেখছেন হালত তো ভাই। কিতা যে করইন বেচারাটায়। হুন গো ভাই, তান ইতা মাত আমরা হুনতাম না। আমরার ইখানো মেইন প্রাধান্য পাইতো অইলো গি গরিব গুড়া যারা আছে, যারা খাইতো পারে না ভালা মন্দ, তারারে আমরা এনে দিতাম। তুই এক কাম করিস, তোর যুদি পরিচিত কেউ যুদি ইলা থাকে, গরিব গুড়া খাইতে পারে না, তোর আছে না নি বান্ধবী টান্ধবী, এরা যুদি কুনু পরিচিত থাকে, তে কইস, হকলরে কইতো যে আগামী শুক্রবারে আমরার বাড়ি শিন্নি, বুঝছস? আচ্ছা, ভাবি। আর আমরার বাড়ি যুদি কুনু ফকির ফিরে, আমি যুদি খেয়াল করি না, তুই দাওয়াত দিস, বুঝছস নি? আইতো অইবো। ভাবি, ভাইয়ে যুদি বাড়ি চিল্লাচিল্লি করে? দূর হ, তুই তোর ভাইর কথা ইয়ে করিস না। ইখান আমরা দেখমু। তান তান যেটা মেহমান আইবো, তাইন তান অতা সেমটিবা। আমরা গরিব গুড়া যারা আইবো, এরার বিষয়ে আমরা সেমটিমু, বুঝছস নি? আর আমি আমার ভাইরে দিয়া, ও মাদ্রাসাতে তো, এতিম মাদ্রাসা আছে, তার পরিচিত, অনো খবর দেওয়া লই। আচ্ছা। আয়, ঘরে কাম কাজ তাড়াতাড়ি। এ মাত আমরা ভুল হইতো। হরিণ একটা বান্ধা ছিল গাছেরই তলায়। আমার দিনের নবী আল্লাহ দিব। ভাইসাব, থুড়া সাহায্য করউক্কা ভাইসাব। এ বেটা, সাহায্য চাইলে না তুই গোয়ালগিরি করলে। আমি তো ওই গোয়ালে মনে হয় ডাক দেরে, গরু, গরু। আমি তো ডরাই গেছি, বুঝলাম না। কইছি ভাইসাব, আল্লায় দিব ভাইসাব, দিলে কমে না। আপনার ধন আছে দিতা, গরিব গুড়ারে, আমি ফকির মানুষ ভাইসাব, কাম করতাম পারি না। তোরে তো আল্লায় আত পাও দিছইন, চউখ দিছইন, নাক দিছইন, সব তো তুই জুইজা দেখলাম, পেটো একটা মোটা দেখলাম। তুই আবার সাহায্য চাইলে কইলে আল্লায় আমারে দিবা, তোরে সাহায্য দিলে আল্লায় আবার মারবা। না, মারতো না ভাইসাব, দেখো ভাইসাব, মায়া করি, বুঝছেন নি কিতা অইছে? মায়া করি দিতাম। হর, তুমরা অত জোয়ান বেটাইন, বেটা মানষর বাড়ি কামের মানুষ পাওয়া যায় না। আর তুমরা জোয়ান জোয়ান বেটাইন্তে কাম ফাঁকি দিয়া, কাম চুরি করিয়া চাইরা ভিক্ষা লইয়া লইয়া চলিতা সুন্দর থাকতা, না নি? ভাইসাব, আমারে কামো রাখে না, ও দেখো, জন্মর বাদ থাকি আতটা টুন্ডা অই গেছিল, বুঝছো নি? এর বাদে কুনু কামো নেয় না ভাইসাব। ইয়া তো সমস্যা কিতা? এক আত দিয়া বুলে কাম অয় না বুলে, কামো বুলে সমস্যা অইবো। সমস্যা তোর অন্তরো, তোর মনো, তোর ভিতরে সমস্যা। তুই চাইরে না কাম কাজ করতে, তুই চাইরে কত সুন্দর, ভাই ভাই আল্লাহ আমার দুইটা টেকা দেও, মানষে টেকা দিলাইলো, আর বাবা খাইল্লায়, পেট ফালিল্লায় বা, কত সুখের জীবন। আমরার লাখান পরিশ্রম করো, পরিশ্রম করে জীবনটা চালিত করো, তখন বুঝতা পারবায় কত ধানে কত চাউল। দোয়া করমু নে ভাইসাব, দিলাউক্কা ভাইসাব, কত আত লামা বেটা, আত লামা। আল্লায় দিব ভাইসাব। তুমরার মতো ফকির ফকির আমি দেখতাম পারি না। তোরে কুনু সময় আমি টেকা দিতাম না, ভিক্ষা দিতাম না। তোর আত আছে, পাও আছে, তুই বালা কইরা ঠিক মতো পরিশ্রম কইরা গতর খাটাইয়া টেকা রুজি কর। তোরে আমি কিতার লাগি বেলা তুই ভিক্ষা লইতাম? হ্যাঁ? ভাইসাব, দেখো ভাইসাব, আপনার আছে ভাইসাব, কম তো না, আল্লাহ। এ বেটা, আমার আছে কি নাই? মানষরে ধন দিলে, মানষরে দিলে কমে না ভাইসাব, বুঝছো নি কিতা কইছি? আল্লাহ আপনারে দিবা, দোয়া করবো ভাইসাব। ফকির ফুকরানি অকলতে একটু খাইছ তো, মানষরে দিলে কমে না, তুমরারে দিলে কমতো না, না? না, কমতো না। অবশ্যই কমবো। তোরে আমি কিতার লাগি আনা টেকা লইতাম, হ্যাঁ? তোরে তাহলে তুই লেংড়া অইতে, আতর অইতে কথা আছিল হয়তো বা। তুই জোয়ান দাদা বেটা, মাইনষর বাড়ি কাম কাজ করতে না, তোর আতে একটা বেংরো, ওগুরে তুই পুঞ্জি বানাইলিছস, ওগুরে পুঞ্জি বানাই এখন তুই ব্যবসা করতে না নি? ই বেংরো আতে আমি বানাইতে পারতাম না, ওই দেখছো আমার তাঁত বেংরো গেল। আমারটা টান দিয়া দেউক্কা ভাইসাব, জন্ম বাদ থাকি ওলা, বুঝছো নি? অপারেশন করিয়া কামে আইছে না। তুমি হাছা কি মিছা ইগু প্রমাণ করার কুনু দরকারও না, আমারও দেখার দরকার না, আমি কুনু টেকা পয়সা দিতে পারতাম না। হর ইখান থাকি। 10 টেকা দিলাউক্কা ভাইসাব। ভালা একটা উদ্দেশ্যে আমি বাজারো যাইরাম, আমার মার শিন্নি কয়দিন পরে, আমি যাইতাম গরু একটা দেখতাম, তুই আমার আনাখানে আমার রাগটা তুলাইস না। হর ইখান থাকি ফকির, ফকির, হর। হর কইছি না। কুন যাইতে? হর, নাইলে মারি ফালাইলিমু, আল্লাহ ফুকরানি, ফুকরানি, আল্লাহ, আল্লাহ। এই, তুমরা শরম করে না? ইলা তো রাস্তাঘাটে মানষরে, ভাই, মানষরে হাত দিলাও, বেলাতি কইলাও, টেকা দেও, টেকা দেও। কাম কাজ করো সঙ্গে না রে। বুঝছি রে ভাইসাব, বুঝছি রে ভাইসাব, সাহায্য করছি, এর লাগি ইলা মাত কথা ঠিক না ভাইসাব, বুঝছো নি? আমার হয়তো ইলা অই গেছে, আপনে কত তোর মতো ফকিরের গেছ থাকি কুনটা ঠিক, কুনটা বেঠিক আমার হিকা লাগবো না। ও মাইরে ফালাইলিমু, আমার চিনত নি আমারে। ধ্যাৎ, বেটা। ভিক্ষা দিতে না, অখান কইন না কেনে, বুলে আমি দিতাম পারতাম না, আপনার কাছে নাই পয়সা। এই, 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 ফকির, ফকির, এই ফুয়া, এই, কিতা কইলে, এই? আমার কাছে পয়সা থাকতো না, থাকতো ইতারে। তোর মতো ফকিরে আমি কিতা লাগি টেকা দিতাম? আল্লাহ, আল্লাহ, শয়তান না, না, দেখো না, মুডটা নষ্ট করি ফালাই দিছে। যাইতাম গরু কিনা, আল্লাহ, আল্লাহ, অখনো আমার মেজাজটা নষ্ট করি ফালাই দিল। ফুয়া, তোরে আমি গাড়ুয়া ফাইলে ফিটমু। ওই ঠিক আছে, তাই বুঝি না আমি আসলে। ইয়া আল্লাহ, ইয়া তৌফিক। বাড়িত আছো নি গো কেউ? আছো নি গো কেউ বাড়িত? আমরা গো। ও। আসসালামু আলাইকুম, ভালা আছইন নি ভাবি? জি, অয়, আছি। গত দুই একদিন আগে ও ভাই ফকির দুগু আইছলা নি? অয়, অয়। বাট্টি লইয়া এক বেটা নানি আর এক বেটি, মাততে পারে না বেটার বউ। ও, ইতারে আমি আটকাইছলাম, হামাইবার দিছলাম না। কইছলাম, আমরা গাঁওর ওটা আমরা পাইরাম না, তুই বারা গাঁও থাকি আইয়া আর লগে যখন লগে ডাবল চান্দা লইতো করি বউ লইয়া চক্কর দে। হে পারে না নি একলা, তো আমি তো একলা চক্কর দিলাম। যা ভাই একলা, হে ডাবল চান্দা লইতো করি বউরে লগে লই ঘুরে বাড়িত থইয়া না আমি। হুনুক্কা ভাবি, ইতারে আইলে পত্র দেইন না জান, কারণ আমরার অইলো কি অধিকার বেশি, আমরা অইলাম কি আপনারার গাঁও, আমরারে দিয়া বাদে বারা ফকিরকরা পাইতো, আমরার হক বেশি, ইতারে আইলে দেইন না জান, ইতারে বিদায় করি দেইন জান। ইলা মাতিও না, তুমা তানর ইনো হক আছে ঠিক আছে, তারপরেও বাইরা যারা ফকির ফকরা আছে তারারও তো হক আছে। আর এরা তো আমারে হিদিন কইছিল যে তারা গাঁওত আইয়া হামাইতে সময় কেউ বুলে তারারে হামাইতে দিছে না। তুমি তাইন তারার লগে লাগালাগি করছিলায় না কিতা? ইতা তো ঠিক নায়। তুমি তাইন যেলাখান মানষর বাড়ি যাইরায়, তুমি তাইন তার গাঁওত গেলেও তো মানষে ভিক দেয় না নি। তো তারা ই গাঁওত আইছে, ই তুমি তাইন কেনে তারারে আটকাইলায়? ভাবি, বিনদেশি ফকির অকলর কুনু বিশ্বাস নাই। আস্তা দেখবা আপনারে অনো থইয়া ঘরর ভিতরে হামাইয়া কাম লইলিছে, বুঝছইন নি? আর আমরা তো গাঁওত সড়কির একটা বিশ্বাস পরিচিত আছে, তুকাইলেও পাইবা, কুনগু গেছে আইছে না না। ইতার অউ চুরির নিরাপত্তা, আপনারার নিরাপত্তার চিন্তা করিও ইতারে আটকাইতাম চাইতাম প্রথম, এর বাদেও পারছি না, আইছে। না শুকুর ভাই, ইতা পারে না। আর তারারে দেখিয়া মনো অইছে তারা অসহায়। তারা হাছার পুরুষ অয়, বুঝছো নি? আর ইলা তুমি তাইন মিলমিশ করি থাকিও, ইলা বেজাল টেজাল করিও না। আর তুমি তাইন দুইজন আইছো, ভালা অইছে। আগামী শুক্রবারে আমার হরির উফাতর তারিখ, বুঝছো নি? তুমি তাইন হকল আইও। আর অউ যে তারার কথা কইরায় না নি, যারার লগে তুমি তাইন বেজাল করছো, এরারে কইও আওয়ার লাগি। আরো যারা ফকির ফকরা আছে না নি, বা অসহায় মানুষ আছে, পরিচিত তোমার তান, এরা সবরে কইও শুক্রবারে আওয়ার লাগি। না ভাবি, ইতারে আমি কইতাম পারতাম না, ইতার লগে আমার ঝামেলা অইছে। পারে না, ঝামেলা অইছে তো ইখান ঠিক আছে, ইতা তুমি তাইন হকলে মিলমিশ করি থাকি যিও। খানোখা কেনে ঝামেলা করতায় কইছেন? তুমি তাইন যেলা অসহায় মানুষ, তারাও তো অলা অসহায় মানুষ, সবরে লইয়া তুমি আইও। আচ্ছা, কইরা যখন তে আর কইমু নে। তার লগে নু বেটি এগু। থাকে না, বেটি থাকলে সমস্যা কিতা? ইনো তো শিন্নিত আইবো মানুষ, আরো কত মানুষ আইবো। তুমি তাইন এমনে পরিচিত যারা আছে, এরারেও লইয়া আইও। আচ্ছা ভাবি, আচ্ছা, অখন কইমু নে আমি। অখন যাইতাম কি নি একবারে খালি আতে? না, তুমি তাইন উবা দিলাম। ও ভাবি, শিন্নির গরু বড় নি গো? অয়, বড় গরু। অস্ট্রেলিয়া দেখা মনে হয়। এখনো কইতাম পারা না, লওয়া অইছে না, শুক্রবারে আইলে তো খাইবা, এমনে বুঝবা। উবাও, আমি আইলাম। ও বাবা, আইলে খাইবা নে, আগে অস্ট্রেলিয়া তুকাইও না। বাবা, শুক্রবার বদর ভাইর মন বড় অইলেও ভাবির মনটা বড়। সবর মন একলাখান থাকে না। ও। ইয়া। তো ঠিক আছে, আইও তুমি শুক্রবারে। আইও নে। আচ্ছা, যাইও। আচ্ছা। কতদিন আগে মাংস খাইছি না খাইছি। আইয়া 5 টাকা আমার কিন্তু শুক্রবার। আর তুই 5 টাকা বাবা। তুই এক কাম কর, তুই শুক্রবারে বদর ভাইর বাড়িত যাইস কি তুই, আমি যাইতাম পারতাম না। বিদু বেটা বাড়িত আইতইন শুক্রবারে, ইনো গেলে ভালা একটা পয়সা পাইমু আমি। চলবায় নে মে আলা, আমি আনলে তুমি তো বেংরা, না কইতায় পারো, না মানষর গেছে 2 টেকা খুজতায় পারো, অনো বড় আকারে গেলে একটা পয়সা পাইমু, পাইলে দিমুনে কিছু। আর তুই যাইস, আর অতারে কইলাইস, ইনো তুই একলা মাইরধর করিস না, আমি যখন নাই, ইতারে লইয়া দিও করি থাকি যাইস। না, আমি মাইরধর করতাম না, আমার এমনি আইও, আইও। মুরব্বি চা। হ্যাঁ। অখান উবাউক্কা বাবা। কিতা বা? ভালা আছো নি? ও, ভালা আছি। তুমার এখান দাওয়াত রইবো, আমার গেছে সমঝাইয়া দিছইন। আগামী শুক্রবারে বদর ভাইর বাড়িত তুমার শিন্নি দাওয়াত। আচ্ছা, আচ্ছা, আমি যাইমু। যাইও, যাইমু। মনে কইরা যাইও। যাইমু। আমি যাই গো বাবা। আচ্ছা। ও মুরব্বি চা, মনে কইরা যাইও বাবা। ও যাইমু রে বা। ও যে এক খরাফে নানি, আমরারে বেইজ্জত করিয়া দিছিল, তার নাম বুলে বদর, তার বাড়িত থাকি শিন্নির দাওয়াত আইছে। কিতা কইলি? যে বাড়িত বেইজ্জত অইছি, ও বাড়িত খাইবার লাগি যাইতাম নি? ফকির অইলে তো আমরার ইজ্জত আছে। তুই খালি হকলতাত আমারে বুঝাস। তোর লাগি আমি অনেক জিনিস ছাড়ি দিছি। না, অভিশাপ দিছি না, আচ্ছা যা, যাইমুনে, যাইমুনে। তুই খুশি থাকলে আমিও খুশি, খুশি থাক তুই। ইয়া আল্লাহ। খানি দেবো, বুঝছো নি? আপনারা কেউ ডরাইবা না, যার যতখান লাগে না নি অতখান খাইবা, পেট ভরিয়া খাইবা, বুঝছো নি? আর আমি লগে করে দিয়া দিব। কই জানো? তুমিও ফকির ফকির লইয়া বেঁচে আছো। আমার মেহমান যে করে মাঝে আছে, দেখো না তুমি তা? তোমার মেহমানর লাগি তো তুমি আছো, আমি এখানে ইনো কিতা করতাম? আব্বা? আমারে আব্বা ডাকরা আপনে? আপনার মন বড়, এর লাগিও আমি ফকির বেটারে আপনে আব্বা ডাকরা। না আব্বা, আমি কুনু ফকিরে আব্বা ডাকরাম না আব্বা, তুমি আমার আব্বা। ও আব্বা, আমি তুমার বদর মুন্সি আব্বা। আমার বদর? ও, উরু বদর? আব্বা, আব্বা, তুমি দুখ পাইও না আব্বা। কত তুকানি আব্বা, আমরা তুমারে তুকাইছি আব্বা, আমরা তুমারে পাইছি না। তুমি, আব্বা, তুমি কেনে আব্বা? আমার কপাল দোষে রে পুত, আমার কপাল দোষে। আমি তোর আম্মারে ছাড়ার বাদে, এর বাদে আমি তোরে, আমার ফুড়িরে, তোর আম্মারে কত তুকাইছি রে আব্বা, আমি কুনু আলো পাইছি না, কিন্তু আমি তোর আম্মার লগে অন্যায় করছি। তোর আম্মার অভিশাপ লাগি গেছে, এর লাগি আমি আইজ রাস্তায় রাস্তায় ভিক করি আর চলি রে পুত, রাস্তায় রাস্তায় ভিক করি। আব্বা, আব্বা, তুমি ইলা কইরো না, আব্বা। ইয়া আল্লাহ, আমার হুরু বদর আইজ কত বড় অইছে। ও বদর, আমার ফুড়ি তোর বইন অইবে, তোর বইন অইবে। আছে আব্বা, কই জানো? চুয়া ভাই, চুয়া। চুয়া। আল্লাহ। চুয়া। আব্বা। জি। আব্বা, আপনে বাঁচিয়া আছইন, অত বড় বিষয়। চুয়া, আব্বা, আমরার আব্বা। আমরার আব্বা নি? ও, আমার আদরের ফুড়ি অত বড় অইছে। আব্বা, তোর মা কই? তোর মা কই? তোর মা কই? আব্বা, তুমি আম্মারে ছাড়ার পরে আমরা ওই আম্মা গেছে কিনা না বাড়ি, ইখানো মাইনষে উল্টা পাল্টা নানানতা মাতে, সাবধানে বেশি ইতা কয়, ইতি কয়। পরে আম্মা আমরারে লইয়া গেছে কি টাউন। ওখানো আমরা লেখাপড়া করাইছইন বড়। আস্তে একদিন আব্বা, একবার তো তুমার শুলে আম্মা মারা গেছে। আমার আর কুনু কষ্ট নাই আব্বা, আর কুনু কান্দিও না আব্বা, বহুত কান্দা কাটি অইছে আব্বা। তুমারে পাইলিছি আব্বা। তোর মা বড় ভালা আছলা রে, বড় ভালা। আব্বা, আর কুনু দুঃখ কষ্ট নাই আমরা। আম্মা, আম্মা, আপনারে আমরা পাইছি আব্বা। আমরা অতটুকু অইবো আব্বা, আর কিছু লাগতো না। আপনার কান্দা না আব্বা, বহুত কান্দছইন। জানো নি আব্বা, আজকে আম্মার উফাতের তারিখ আব্বা। ওই যে সিন্নি খাইবায় আব্বা, বা আম্মারও মৃত্যুবার্ষিকী সিন্নি। হায় রে কপাল, আইজ তোর আম্মার সিন্নি খাওয়ার লাগি আমি আইছি। হায় রে কপাল, হায় রে কপাল। ও ভাইসাব, আপনে ফকিরর ফুয়া নি? ও ফকির কিতা আপনার বাপ নি? হো, আপনে তো দেখা যায় মূলেও ফকিরর ফুয়া।